ปี้น้องและปี้ๆ น้องๆ ทุกๆ ท่านเจ้า เจิญแอ่วงานตานก๋วยสลาก วัดเบญจมาบพิตรเจ้า เปิ้นฮ้องสืบสานเชิดชูวัฒนธรรมล้านนาเจ้า จะใดก็เจิญเจิญป้อแม่ปี้น้องทุกๆ ท่านมาแอ่วมาม่วนมางานกั๋น แล้วก็มาทำบุญกั๋นนะเจ้า มีแปดจังหวัดของภาคเหนือ จะมีเป๋นซุ้มๆ เจ้า ซุ้มจากแต่ละจังหวัด แป้ น่าน พะเยา ลำปาง ลำพูน เจียงใหม่ เจียงฮาย มีกู้ตี้เลยนะเจ้า ของภาคเหนือ แล้ววันตี้ 5 วันตี้ 5 ตุลาตี้จะถึงนี้ก็จะเป๋นงานแจกทุนการศึกษาหื้อพระเณรตี้เฮียนดีๆ แต่ของแต่ละจังหวัดเจ้า จะใดก็เจิญฮ่วมบุญกั๋นนะเจ้า ในวันตี้ 5 เป๋นฝ่ายสงฆ์ เป๋นงานเกี่ยวกับสงฆ์ วันตี้ 6 นี่เฮาก็มาทำบุญตานก๋วยสลาก ตานไปหื้อป้อแม่ หรือเจ้ากรรมนายเวรตี้เปิ้นล่วงลับไปแล้วเจ้า จะใดก็เจิญนะเจ้า วันตี้ 5 ตี้ 6 2 วัน วันตี้ 5 นี่เขาก็จะมาม่วนงานสันเล้า ฮ่วมบุญฮ่วมตานตวยกั๋นเจ้า ม่วนเน่อ ในงานก็มีกิจกรรมของตังเหนือนะเจ้า มีขายนี่แหละ ขายแคบหมู ขายอาหาร มีฟ้อน มีรำ มีก๋านแสดงกิจกรรมนะเจ้า ตึงวัน มีวันค่ำเลยนะเจ้า ทั้งวัน ตึงวันก็คือทั้งวันนะเจ้า มีแอ่วกาดครัวเมือง สินค้าพื้นเมืองทางภาคเหนือก็จะมีเสื้อ เสื้อตังเหนือเจ้า จะใดก็เฮียนเชิญ ขอบคุณนะคะเจ้า บ๊ายบายเจ้า